하겠습니다. 자, 자, 아무 말도 하면 준비 시작. 눈 떠. 눈 떠. 자, 지연 기자. 맞습니다. 네, 여기는 어딘가요? 청량 자연휴양림. 네, 맞추셨습니다. 자, 이곳에 어떤 곤충이 가장 많이 있나요? 잠자리. 잠자리. 맞았습니다. 그러고 보니까 뒤에는 청년 자연휴양림이라고 나 찍어줄게. 여기에는 어떤 곤충이 가장 많이 울고 있나요? 맴. 매미. 정답입니다. 네, 인터뷰 했습니다. 비가 옵니다. 네, 들어가시죠.